มหาเศรษฐีนอนนาก็คิดจะตู้สกอลถักขยมกับปูเนี่ยเมียนแต่บ้านยี่จองกาพระไว้บางผลมาปังขยมเจ้าใส่โอ้ยแต่เนี่ยเกี้ยมากระนอไปกระนอก้มจับไอ้มาโยกขยมเลยกาทูจีเกมาเมินกาแต่ผมไม่ปวนดิខ្ញុំឃើញណាឃើញបាទមើលឃើញទេយូអាខ្ញុំកញ្ចាស់នេះវាដោះពោះជាងសេដ្ឋីទៀតមើលខ្ញុំស៊ីបានហើយដីស៊ីដីស៊ីមិនមែនឈូកទេមនុស្សទេមនុស្សឯងនិយាយមួយអាណាតមកមាត់មួយអញអូបើនិយាយមិនតបើថាមិនតថាអានេះឌឺបើនិយាយតទៅស្ដីឲ្យអូអូមែននេះមកជានេះហើយថាណានេះហើយជានិយាយជាមួយអញសេដ្ឋីឲ្យដឹងអីអីអីខ្នះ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 យកអញជាប់ប្រកាសអញលួចប្រកាសអញលោះបាត់ដាក់ហើយលួចប្រកាសអញលួចប្រកាសឯងហើយផឹកមិនបើវាស្ដោះទាំងងាត់ដាក់ហើយខ្នះវាហ៎ឯងយកពីណាមកអើយមានខ្លាំងពេកទៅមិនដែលទិញហូបអីទេណែអ្វីដែលអញត្រូវហូបអ្វីដែលអញត្រូវផឹកអ្វីដែលអញត្រូវស៊ីអញស៊ីបាទរបស់មិនត្រូវស៊ីអញស៊ីដែរហ៎អានេះស៊ីនេះផឹកតើអញដឹកទៅផឹកហើយក៏ប៉ុនរបស់វាមិនត្រូវផឹកហេមិនត្រូវផឹកមានត្រូវអីមកពីកំណាញ់កំណាញ់ស្អីកំណាញ់ស្អីមកពីមុខមាត់ឯងនឹងវាប្រសំផឹកប្រកាសហ្នឹងទេហ៎អាណាឯងយកលួចបោះអញពីណាតាមុខមាត់ឯងសំផឹកប្រកាសហេមុខផឹកប្រកាសមុខអញបានផឹកប្រកាសកើតទេមុខគេទឹកទលេទេអញនិយាយណាទឹកទលេអ្ហ້ອຍហ៎ហើយឲ្យដឹងថាឯងជាខ្ញុំកញ្ចាស់ដាច់ថ្លៃរបស់អញម៉ែឪឯងចង់ពាក់ប្រាក់អញរាប់សិបលានដុល្លារមកហើយអត់ព្រមយកលុយមកសងអញបានជាអញអូសក្បាលអាហេងមកនៅជាមួយអញអាហេងថៃអញមិនចេះធ្វើទាំងញាប់អញហាកុយហើយជុំម៉ែខ្ញុំជិះពាក់សោះរួចមកអូសខ្ញុំវិញអើវាអត់លុយសងអញបានអញយកក្បាលឲ្យមកបើអញហើយចង់បានលុយហ្នឹងហាអើយកលុយអញចង់បានគិតងាប់ទៅទីទៅហីឲ្យអញងាប់ទៅទីអីយេអាកុយខ្ញុំបែកអូម៉ែហើយហងឲ្យស៊ីបាយអស់សបាយទេអាកុយវាមិនដែលអាស៊ីបាយអស់ដូចខ្សាច់ទេឃើញហ៎ឃើញហ៎ឃើញហ៎វាប្រប៉ែឆ្លោយតោតអញឲ្យប្រប៉ែមកអាប្រប៉ែអាណាខ្ញុំអាណាសេដ្ឋីដឹងអាណាហីឃើញហ៎ហើយនិយាយមួយអាណាអាណាអាកុយខ្ញុំមានអូម៉ែឈ្មោះអាណាអញមិនឈ្មោះអាណាបាញ់ពុកនិយាយមួយហ្នឹងមើលសេដ្ឋីតើអញសេដ្ឋីមើលងាយមើលសុខបែបយ៉ាងចាញ់មើលគេឯងឲ្យខ្ញុំជាអញខ្ញុំនៅសុខអត់ខ្ញុំប្រាប់អូម៉ៃបើតែខ្វល់មិនពិតខ្ញុំញ៉ាំតែគ្រឿងសមុទ្រហីញ៉ាំហ្នឹងហើយហើយបានស៊ីគ្រឿងសមុទ្រហ្នឹងមិនទៀតគ្រឿងសមុទ្រអីអំបិលមានគ្រឿងសមុទ្រអូអាហ្នឹងមិនសមុទ្រដូចគ្នាអំបិលឯងអាស៊ីអំបិលឯងមិនសមុទ្រឥឡូវចេះឆាប់ធ្វើដំណើររៀបចំក្បួនទៅជាមួយនឹងអញជាលុយហាធ្វើដំណើរនាំក្បួនសេដ្ឋីឯងបើមិនដើរក្បួនឯងផងដើរទៅតែឯងគេប្លន់អញហ្នឹងនាំក្បួនមើលឯងមើលមាសមើលភ្លឺមិនចេះហើយសើចមើលវាតើតើតើជិះជិះខ្ញុំអូអាស្គាល់មីហេស្គាល់ហើយមីហេពេជ្រហ្នឹងសម្មូតខ្សែកាបូបស្អីមកខ្សែកាបូបអាយកចម្លាក់ពីខ្សែកាបូបមកវាស្តៀងបាទម៉ូតតូចគ្នាបាទមាសសុតមាសសុតអើយីហានេះតោះបាទជិះញ៉ឹងយ៉ាប់ហើយនេះហាយ៉ាប់ដូចតែគ្នាហ្នឹងញ៉ាំឈឺសមអត់ហេអើវាអើវាអាឡូដល់ក្រពេចសុបាយចិត្តចង់ឈួតហើយស្អីគេខោសុបាយចិត្តអើវាក្រវាសុបាយចិត្តនឹងភាពក្រណាស់ហើយនិយាយចឹងខ្ញុំមានចង់ឈឺអីមិនតិចទេ
บึกควสบายเจ้านั่งอ่ะเจ้านั่งอ่ะตาโจลเตี้ยเลยอ่ะไอ้ปรับอาหารยะลุยยะเบี้ยเอามาอืมต้องสไตล์ยังไงสัญญาไข่แน่ไข่นกไข่แน่ไข่นกให้ไงนะบ้านสองยำสัญญาโลกไข่ปีจ้ากินยี่ขี้เนี่ยจ้ากินยี่ขี้เนี่ยจ้ายำปะได้ปะได้เนื้อครัวปะได้ปะได้ขี้ยำทำไมปะได้ขี้ยำมาฮันนี่โอนดีฮีประเดี๋ยวสถานนี้จะไปเอาเลยแกฮันที่ทองเลยเรียบก้อยยำสัญญาโลกจะมาเรื่องที่ลอยใหญ่บ้านขนมไงหนึ่งแต่บ่มันบ้านบ่เมียเจ้ายบเจ้าบ่เมียโก้เมียโก้เมียได้ยอดใดยำสัญญาโลกเออเด็กไทยเองยำสัญญาถ้าใครปียำสองโลกใครปีปีใครปีอะไรมาเยี่ยจำดอกไอ้โย่เลยสองกอดเบอร์มันซองดิลุยนั่งดัดเฮ้ยดัดไม่จานนี่มาดัดเองบ้ามันซองใครนั่งใครคอยถือซองบ้ามันซองใครคอยลูกสุดท้ายมาดัดเองก็มาเมียนบ้าบ้ามันซองจะลุยนั่งรุยขึ้นนี่ใช่รุยขึ้นนี่นี่นี่ไอ้ไอ้ไอ้ให้กระเชียงเกลี้ยงไอ้ไอ้แล้วไงนะเอาฉบับใครปีใครปีไงจีปีใครปีไม่โจมใครไปใครบุญใส่ใส่ไอไม่แต่ใครปีไว้ว่าไม่เชื่อฉันน้ำคอยยำถ้าจำใครปีอะไรใครปีห้าคอยใครปีฉันน้ำคอยน้องฉันน้ำคอยเนาะแล้วไปยัยดื้อหมูนั่นก็ได้ฮะเอาได้ยำดื้อจำใบบานตัวลงบุญตกตะปาไปได้กี่ยำเอ็งมาเน่ดูกลุ่มตะปาไปยำไหนเอ็งเอ็งตาอ่ะแล้วบ่ซั่นสิทาไข่ปี้เอาฉบักไข่ปี้ไข่3เอาฉบักไข่3อ่ะคอยบ่าบ่าซั่นสิตีบเจ๊ะนั่นมันบ้านยิงเติ้ลภูมิข้างหมกเทียบประมาทเตียนฮะวิวิก็นอดปี้ไข่ดิโรเอาเมียมันลุยนะสองเก้บ่ยิงปะยิปะยิปี้ยังเก้มาบ้องอ่ะพลองเจ๊ะนั่นด่าโหไอ้ญาติด่าเต้อ่ะพลองเจ๊ะยังชูลเก้นอนั่นมาชูลคนนี้ติดอ่ะชโลคเนี่ยไอ้มันไอ้จะไว้เอารังจอมมุกไอ้ก็ฉอดฉันเอาไอ้นึกว่าจังได้ทั่วละตอหมดไงก็ไอ้ตะนอยก็ตะนอยมั้ยบ่าก็ไอ้ตะนอยก็ตะนอยมั้ยดาลิงงาบ่าเออไอ้ไปจึงก็เอาสะอาดบ้านเจ้าหน้าเนี่ยดาลิงดาลิงไอ้ก็ดาลิงจ้ะเอ้ยเกมาตีลอยมาดมีนเปตะเนนะโดยเอาไม้ไอ้ทั่วละฉลุคเนียงเอารอเรื่องเอาละโหจังงอไปมาเอ้ยฉลุคเนียงนะเกมาตีลอยรอซิมลาวไงจังงูเกมาตีลอยมาไม่เอาลอยซองเกนะអលុយសងចាំមានចាំសងអូចាណាមានអូចាណាដឹងអូឥឡូវម៉ៃទៅអលុយណាបាទម៉ៃអលុយទេឥឡូវគេមកទៀតពីចង់កោឲ្យងាប់អេម៉ៃចង់កោទៅរួចលុយរួចតែម៉ៃងាប់ខ្ញុំពីអ្នកអូណាម៉ៃទៅសម្លាប់ខ្លួនព្រះប្រោះមរួយម៉ែធ្វើតាមខ្ញុំធ្វើម៉ៃឲ្យនៅផ្ទះឃើញឲ្យកូនបដោមគេខ្មាស់កូននេះនេះតែវាដល់កកចាំដល់ច្មោះចាំនេះអោឯងនៅផ្ទះពីអ្នកម៉ែឈប់ឆ្លោះគ្នាអាចុះឯងនៅផ្ទះរហូតតាខ្ញុំទៅរកលុយសងលោកតែថៃកូនឯងហៅលុយសងសន្យាគេមួយថ្ងៃម៉ែសន្យាខែ5ឥឡូវបើបានឥឡូវវាទៅល្អខែ5ខែ2ខែ2ខែ2អើខែ2ចាំសងឥឡូវខែមានតែមាន2ណាខែមាន1អូយម៉ែចិត្តម៉ែមិនយកឡើងរះតែមួយម៉ែដោះសាអើយមិនអារោគខែនោះលើមេឃនឹងទេទៅចាំខ្ញុំជួយអានេះវាសន្យាមិនហ្នឹងសន្យាមានលុយសងគេដឹងវាសន្យាឯងសងសាយវាសន្យាអាក្រៃលុយសន្យាមកពីចង់ផ្កាប់មុខដល់ហើយណោះចេះទុកឲ្យគក់ទុកឲ្យគក់សាកមើលលេងហើយមានសៃកោទៀតពាក់សាកមើលលេងហេគេថាអ្វីក៏ដោយដល់អញ្ចឹងទៅដូចទ្រង់អំណាចដែរទៅទៅចង់ទៅខាងណាណាម៉ែវាចាសឹក
คำไม่อ่อนหรือถ้าจะไทยก็ว่าอย่าให้เคยชื่อได้อ๋อไทยบ่ชื่อให้ชื่อมันใจรวยได้อาบัวชื่อมันมันใจรวยได้ปะปนเชียวมาจะแปะเคจมตื้อปันปันมันนึกมาไว้เนี่ยก็ไม่พอดไปดอกนี่ยังไงจะทำลำบัวโอ้บ้าบ้าเมียซัวเมียซัวลงบ้าเอ้ยบ้าบ้าบ้าไปดอกหนักเลยกบดอกหนักไปจะไหนทุกสบายเย้บ้าสบายไทยจ้าสู้บ้าบ้าบ้าสู้ให้ครูนายเมียกายฮะโอ้ยเมียกายเมียกายคุกคนนี้นั่งแย่ยำเมานั่งเหม็นทามอมปุลตกไอ้อดไอ้ทงตงเต้เมาโขยกินแน่การเงียบมาชู้มาชู้เยี่ยมเมามุนเยี่ยมเมามุนมาชู้ท้องชู้จ้าจ้าจ้าลูกไทยจ้าพี่ไอ้โจรมุนไอ้ยำเป็ดมาโขยจ้าไอ้ยำเมามุนไอ้ยำเป็ดนี่คลายจากยำเลอะเลยก่อนนะยำปั่นนั่งกอดจับปลาจังได้กันไอ้ยำไทยยำกระไดกระหายยำคังยำไวไอ้บอยซ้อมมาไอ้ดาวราจางยำมารกใจลอยลูกประปวนยำขมวดสีช่างลูกสมใจลอยแต่มือไทยได้เจ้าท่าไอ้จะปกจังไปชุบเอาใจลอยแล้วใจประมาณตามประมาณประมาณหมายไปใจมาใบปอนใบปอนใบปอนละลอยยอดกรุบตีเมียนมันก็เมียนปนังไงโยมมาร้อยโจลโจลโจลน้องมาร้อยโจลน้องปีร้อยนะช่วยจำจูเลสุลสุไทยเฮ้ยอย่าไปช่วยจำไม่ก่อนเอาใจนะร้องจูอ่ะเฮ้ยจ้าเอาครองสุดท้ายอุ้ยจะลาตาจีพอละเกมเอามุนกิตรองชั่วเมากรองเกโชตามเพลครอกมุนโอ้ยอุ้ยลองสุดท้ายนี่กิตาจะได้ขอไปจะลาเลยนั่งเฉยๆสับเนื้อปลาจะมาหมดโชตามชั่วโชชั่วชมชมชมหมดชมหมดใจจะหยุดไอ้จ้องสัญญาตมุนไอ้เมาขอโชคอ้อยใส่ตีเลยนะใส่ตีชั่วเอ้แม่แม่ได้ยุ่ยติ๊กอปานเกย์มาหนังไงนั่นนั่นเลยเมาขอโชคเอากะเอากะหนังไงเอากะหนังไงเอ้ใส่ก้อคอยเอ้ยมยมยมจ้าจ้าจ้ามาโยละมามามาย้อมย้อมมาเฮ้ยไปไปนะทำย้อมย้อมตอนมาใส่ก้อแม่โยตโยตนำเฮ้ยไอ้เงียบมือยมอตอนมันใส่กอพองใส่กอยมอตอนมันกูนี่เฮ้ยเราจะไทยกันแล้วเราจะไทยกันแล้วโอ้ยไทยนั่งไทยนั่งจำคอยเก้จำคอยนายไทยนายลงจะไทยก็ไม่ใช่ไปปะหนึ่งก้อยน้องมุกจะไทยมาทั้งจำโยมมาซองมานะด้วยพอเจอเอาได้เอาได้เอาได้ซองจ้าคุณไทยเก็บชุดปูมิงไม่อ๋อก่อนจ้ามุ้ยไงไงแม่เนี่ยเอาจะมึงแกโจลให้โจลงั้นจับกลับมุกแล้วยืงเอาดังสิจีวิทัวแนนาแกโจติงแล้วพ่อไอ้กระดอยแนนาแกโจมุนเอาแกโจมุนแกติงมุนโอ้ยอายืงมาใครกิจังแต่มุนกิจังแต่มุนกิอดดังจอลเลยเต้อดดังหลายนี่ไอ้ยังไวไวนาเลยไวอันนี้อ่ะมุ้ยอดดังจอดดังจอลเลยเต้อันนี้ดังจอลเลยไงลุยนี่ลุยกอดนะอันจะว่าใจผู้แห่ยังนี่ลุยลุยนะลุยไทยนะอันใส่ไทยอ่ะอันใส่ไทยอมอันใส่ไทยจ้าฮะจ้านี่อันก็ใจอาก็แปะน่ะอ๋อไอ้มาใจอาโอ้เอามาไอ้เอามาเอ้ยยมสมโตอมยมสมานันุใส่ไทยอมไอ้มาใจลุยได้งอนหมายดังใส่ไทยอันเคยจะแก้ไอ้บาดอมสมโตยมสมโตอมสมโตเก็บส่วนลงใส่ไทยโยมจะเอาไอ้เมาเป็นแบบนี้โอ้ลงสุดท้ายเล่นฮีไปไงโยมแม่ออมเอ้ยอาจารย์อามวยนี่มาตัวนุ่ยมือใส่ไทยโยมมาไปใส่ไทยอ๋อนี่บ้าเบ้อนังนะออมเอ้ยให้คนไอ้บักใส่กอดทองไหมใหญ่เทินเธอไอ้ใส่กันเกมใส่กอดไหมลงสุดท้ายก่อนโยมหอเลยบ้านซองเลยขยมนั่งมีขยมนั่งเอ้ยอันเราไปโยโย่ขยมขึ้นจะไปเอาที่ออกจากชุมนัดเนี่ยขอให้ออลิงเหรอออลิงจะหายให้อันสิเล็กซาเย้เอ้ยไอ้เฉลยลุยเอาให้เลยนั่งไอ้บักบักขาดเด็กใส่แต่ตัวอักลูกแน่ใจแน่ขยมป้องทัดทายมาเมื่อเตออันเทิมเพื่อจะตะกอดน่ะบองปอมไหมกี่เท่าไหมกับนายดอกชมเคยกี่ขยมชมจะรอกระทายสะเทยจะรอแต่กับเพื่อนลุยอมไอ้ยมเอาอย่างนี้แน่ลูกสะไทยไอ้เด้ออกกําลังคลั่งไอ้นั่งจํายําปึกปากกาอ๋อคนจ้าคนว่าเลยนายจะเปียะนั่งเลยจะเปียะจํายําซองอมบาดเอาก็นะกำลังกับใครใครสั่งจับได้นะครับมาชกองเป็นสำนักกายการตำนำสมรุมกระทรวงมิจฉาชีพสำนักลงจุดเดียวเอาลูกใส่กิญญาบนนายสมอคุณจันทร์จะสมอคุณกรมกับลายหลบปูเกยเห็นเป็นนิการที่มนต์นายสิ่งหนึ่งวันเชียนโจม